Do you want to step up your fashion game? Have you ever seen BTS's outfit and thought, wow, I want that shirt? Well, you know that's possible, right? How, you ask? Let me introduce you to today's sponsor, Fashion Chingu. Fashion Chingu offers you K-pop and K-drama inspired fashion, so that you can get your favorite idol's favorite looks right to you, at a lower price. For me, I wanted to shop for Yoongi, Suga's looks, and I found so many pieces that Yoongi wore. And they have lots and lots of other K-pop idols looks to choose from. They have worldwide shipping and free shipping for purchases over $60. So what are you waiting for? Link in the description box below. Pinned comment. 급행 버스 같은 느낌. 정말. 자 갑시다. Everywhere, everywhere. 갑시다. 야, 좀비런이잖아. 저희 먼저 간 대원 피터가 연락이 안 되고 있습니다, 여러분. 아, 내가 알아요. 자, 여기 잡을게요. 잡고 치울게요. 제가 치워서 이렇게 하면 돼. Oh, hell no! 야, 잡혔어. 선생님, 출발할게요. 나오세요. 내릴게요. 조물이도 할게요. 나오세요. 전부 내려야 돼요. 같이 비벼요. 아니야. 아, 미칠 것 같아. 야, 이 형 두 장 뽑았어. 오, 진짜 열심히. 아, 진짜. 진짜 왜 그러세요? 나 공평하도 안 본다고. 진아, 네. 우리 좀 같이 가자. 야, 니 혼자 가지 말고. 야, 일로 가라고. 아, 나 진짜. 야, 앞장서기 하지 마요. 나 무섭구만. 알았어. 야, 여기 사람 있다, 진짜. 아, 그럼 이렇게 있잖아요. 아, 진짜. 하지 마, 진짜. 아니, 나 진짜 심장이 너무 약해요. 야, 저기 뻔히 보이는데 저기를 어떻게 들어가? 일단 일로 와봐. 같이 가자. 같이 가. 아, 저 앞에 계시는데. 야, 우리 그냥 힘을 합쳐서. 에이, 정말 왜 이래? 아, 진짜. 진아, 왜? 우리 다른 데로 가자. 아, 외국인이네. 아니, 나 나올 건 나오던가. Hello, come in. 와, 진짜. 아니, 일단
어우 잠깐만 누가 계셔. 굉장히 키가 크신 것 같아. 죄송합니다. 죄송합니다. 잠깐만 들어갈게요. 긴장이 너무 좋아. 안녕하세요. 죄송해요. 땡큐. 다음에 또 봐요. I'm sorry. 주세요. 아 이거 아 나와. 아 가던가 좀. 아 안 가 이거. 여기 가. 어디. 야 윤기 어디 갔냐? 와 갑자기. 잠시만. 갑자기 싸지 마. 아야 윤기 어디 있어? 윤기야. 윤기야. 여기. 어디. 여보 어떻게? 아이 깜짝이야. 야 우리 아까 직진하라 그랬던 거 아니야? 들어가야 야 그냥 뛰어가자. 뛰어. 야, 진짜. 아 누구 있어? 먼저 올라가세요. 먼저. 앞에 잡아야죠. 뭘? 오, 야. 찾았다. 야, 여기 있어. 아, 여기 왜 그래? 찾았어. Come on. 형 수술 기록과 관련이 있어요. 수술 기록. 딸의 수술 기록과 관련이 있다니까. 와이샤. 아이 정말 진짜. 아이 뭐 엄마한테 아이씨. 딸의 수술 기록. 야 이거 너무 어렵다. 혈액형. 가장 중요한 건 혈액형. 이거를 우리 분장을 좀 할까요? 그래, 야, 우리 좀비 같게. 야. 아닌데? 일로 와요 일단. 야, 걸린 거 같은데? 내 목 나가거든. Very good. 메소드 형제, 메소드 액터, B라고? 야, 이거 우리 거 아니야. 우리 거 아니야. 왜 그래? 어디야? 아, 깜짝이야. 지민아, 너한테 사과할 게 있어. 사과할 게 있다고. 사과할 게 있다고. 너가 집에 없을 때 너희 침대에 누워서 머리를 3일 동안 안 감고 너희 베개에 문 댔어. 그랬구나. 나 같은 절대 안 실례진가요? 너 지금 싸운다. 물론이죠. 나 같은 싸웠다. 진영 어, 형한테도 고백할 게 있어. 뭔데? 근데 외출복으로 침대 위에 누웠었어. 진영이 가장 싫어하는 거죠. 아, 그렇구나. 그랬구나인데요? 그랬구나. 상황 같은데. 그렇지 않아요. 누울 수도 있지. 청소하면 되죠. 아 그랬구나. 귀가 빨개지고 있는 거 아, 같아. 무슨 소리야. 형 지금 열나서 그래. 화 안 났지? 화 안 났지. 너의 키는 작지 않다고 얘기하는데 너의 키는 굉장히 작아. 그랬구나. 진영
난 형의 다리가 짧지 않다고 느끼지만 형 다리는 정말 짧아. 그렇구나. 내 다리는 정말 짧구나. 저희 방탄 멤버 중에 가장 다리 짧은 유명한 진영. 이건 정확한 치수로 나왔습니다. 지민아, 진짜 잘한다. 항상 너가 형 저 살쪘지 않았어요? 라고 얘기할 때마다 너무 돼지 같은 얘기하고 싶은데 너무 돼지 같은 얘기하고 싶은데 너가 상처받을까봐 내가 말을 못했어. 배웁니다. Let's get it. 자, 이쪽이 약간 우승 후보팀이에요. 봄봄봄 가르키 봄봄봄 가르키. 호박 할 수 있어. 호박하자. 아, 나 진짜 자신 없다. 나는. 아 호박 믿는다. 아, 싫어. 진짜. 뭐야? 그 부대찌개에 넣어 먹는 고기. 베이컨. 부대찌개에 넣어 먹는 얇은 고기 4글자. 소세지. 4글자. 4글자. 몰라. 고기 얇은 거 일본 가서 먹는 거 고기 4개. 일본 가서 먹는 거 얇은 거 고기. They ask you how you are, you just have to say that you're fine. 패스. 야, 몰라. 이 앞에 있는 사람 누구야? 앞에 있는 사람 감독님. 무슨 감독님? 무슨 감독님? 무슨 감독님? 카메라 감독님. 오케이, 다음 문제. 카메라. 과일, 초록색 과일. 초록색 과일. 초록색 과일. 수박. 작은 거. 더 작은 거. 요만한. 야, 몰라. 내려줘. 제발. 아, 패스. 지금 형한테 없는 게 뭐예요? 용기. 3글자. 야, 용기가 없어. 야, 용기가 없어. 이거. 나 울었어. 나 울었어. Thank you.